穩定及優質嘅食水供應係香港市民生活不可或缺嘅部分，亦係香港達至持續發展嘅關鍵一環。水務署致力維持香港可靠及優質嘅供水服務。現時香港有兩個主要食水來源，分別係水塘集水區收集嘅本地雨水，以及從廣東省東江輸入嘅原水。香港嘅水資源管理正面臨多方面嘅挑戰，人口及經濟快速增長令食水需求持續增加，並需要面對珠三角地區嘅水資源競爭。因此，水務署正致力推行多項用水需求管理措施，以控制食水需求嘅增長。另一方面，氣候變化引致嘅極端天氣，例如降雨量不穩、旱災等，均不利於穩定嘅食水供應。為咗維持市民日常生活及支持香港嘅發展，我哋必須採取長遠措施，開發嶄新及可持續嘅水資源，應對氣候變化造成嘅極端天氣。水務署於2008年推行全面水資源管理策略，當中制定咗可持續運用水資源嘅策略，以確保香港嘅穩定供水及支持香港嘅發展。水務署於2019年就全面水資源管理策略完成咗檢討後，更新咗策略，採取雙管齊下嘅方式，着重控制食水需求增長及利用多元化嘅水資源，提升食水供應嘅應變能力，以抵禦氣候變化帶嚟嘅極端影響。海水化淡係指將海水中嘅鹽分及雜質去除，從而將海水轉化為可飲用嘅淡水。海水化淡不受氣候變化嘅影響，為香港帶嚟策略性水資源。香港作為沿海城市，三面環海，具備充足海水供應，為海水化淡提供穩定水資源。喺唔少國家，例如澳洲、新加坡、西班牙及以色列，海水化淡技術經過廣泛驗證，並獲得多國採用，以滿足日益增長嘅食水需求及抵禦降雨量不穩嘅影響。海水化淡技術經過多年發展，已日趨成熟，進一步降低海水化淡廠嘅營運成本、能源消耗及對周邊環境嘅影響。水務署就喺香港發展海水化淡設施，進行可行性研究及試驗計劃研究，以探討香港海水化淡廠嘅選址以及最合適嘅海水化淡技術。水務署進行咗多項研究，證實喺香港進行逆滲透海水化淡技術係一個可行嘅方法，而生產嘅食水水質亦符合香港食水標準。而就海水水質、土地供應、環境影響、成本效益及與其他供水設施嘅協同效應而言，將軍澳137區係一個合適嘅地點建造海水化淡廠。喺2012年，水務署委聘工程顧問進行將軍澳海水化淡廠可行性研究，為將軍澳137區擬建嘅海水化淡廠展開策劃及勘察研究。研究範圍包括就擬建嘅海水化淡廠評估其可行性同成本效益，進行初步設計，制定工程實施策略同方案，並進行各項環境影響評估。得到立法會、西貢區區議會同多個諮詢組織嘅支持，第一階段將軍澳海水化淡廠建造工程於2019年正式展開。將軍澳海水化淡廠預計喺2023年投入服務，每日食水產量為135000立方米，為本港供應約5%嘅食水用量。將軍澳海水化淡廠將採用最新嘅逆滲透技術，生產符合香港食水標準嘅飲用水。穩健可靠嘅食水供應，對維持市民嘅日常生活及支持社會嘅持續發展尤其重要。興建將軍澳海水化淡廠將大幅提升香港食水供應嘅應變能力，
以應對氣候變化，並展現咗水務署致力投放資源，以最新技術開拓多元化水資源，為香港供應安全可靠嘅食水。